ఈ కాలంలో గురక అనేది అతి సాధారణ సమస్య. అయితే ఇది తీవ్రమైన వ్యాధికి సంకేతంగా కూడా ఉంటుందని మీలో ఎంతమందికి తెలుసు? గురక కొన్నిసార్లు ప్రాణాంతక వ్యాధికి కారణమయ్యే అవకాశం ఉంది. ఇక గురక ఏ కారణాల వల్ల వస్తుందో ఇప్పుడు తెలుసుకుందాం. ఉబకాయం, అలర్జీ, ఆల్కహాల్, స్మోకింగ్, స్లీపింగ్ పొజిషన్. ఇక గురకను వదిలించుకోవటం ఎలానో ఇప్పుడు తెలుసుకుందాం. మీరు ఉబకాయం బాధితులైతే బరువు తగ్గడం వల్ల మీ గురక సమస్య నుంచి బయటపడవచ్చు. ఇది శ్వాసనాళంపై ఒత్తిడిని తగ్గిస్తుంది, శ్వాసను సులభతరం చేస్తుంది. పడుకునే సమయంలో ఎడమ లేదా కుడివైపున పడుకోండి. దీంతో శ్వాసనాళంపై ఒత్తిడి తగ్గి గురక సమస్య తగ్గుతుంది. మద్యపానం, ధూమపానం మానేయండి. దీంతో గొంతు కండరాలు దృఢంగా ఉండి గురక సమస్య తగ్గుతుంది.